హాయ్ అండి. జలుబు, దగ్గు, ముక్కు పట్టేయడము, గొంతు నొప్పి, ఇరిటేషన్ ఇలా రకరకాల కారణాలతో ఇబ్బంది పడేవాళ్ళు వంటింట్లో ఉండే వస్తువులతో ఈ కషాయం అనేది చేసుకొని తాగి చూడండి. మీకు మంచి రిలీఫ్ అనేది ఉంటుందండి. ఉదయము, సాయంత్రము ఒక చిన్న టీ గ్లాస్ అంత తీసుకోండి. చాలా హాయిగా అనిపిస్తుంది. ఎందుకంటే ఎన్ని రకాల మందులు వేసుకున్నా గానీ మనకి ఉపశమనం అనేది ఉండదు. కాకపోతే ఇలా వేడివేడిగా కొంచెము ఈ కషాయం తాగి చూడండి. మీకు మంచి రిలీఫ్ ఉంటుంది. దీనికోసం ఒక చిన్న మిక్సీ జార్‌లో అల్లము, వాము, మిరియాలు, చెక్క, సోంపు, లవంగం, జీరా, ధనియాలు, వామాకు, తమలపాకులు, ఇంకా తులసి ఆకులు, పుదీనా ఆకులు ఇవన్నీ కూడా వేసుకొని బాగా మిక్సీ చేసుకోవాలి. కొంచెం పసుపు వేసి మిక్సీ చేసుకున్నాక కొంచెం కల్లుప్పు, ఇంకా కొన్ని శంకు పుష్పాలు కూడా వేసుకొని బాగా ఒక గ్లాస్ నీళ్ళలో మరిగించి మనము వడగట్టుకొని తేనె కానీ, బెల్లం కానీ లేదంటే ఉత్తగా కూడా తీసుకోవచ్చండి. పిల్లలకి తేనె వేసి ఇస్తే బెల్లం కానీ స్వీట్‌గా ఉంటే కొంచెం తాగేస్తారు కాబట్టి పిల్లలకి అలా ఇవ్వండి. పెద్దవాళ్ళైతే మామూలుగానే తీసుకొని ఉపశమనాన్ని పొందండి.